นะครับ ยกที่สองครับ น้องพลอยนะครับ ชมใต้นะครับ ดูครับ โอ้ เดี๋ยวครับ ต่อยหมัด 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 โอ้โห เห็นไหมยืน เห็นไหมยืน ว่าไง ต่อยหรือยัง เห็นไหมยืน ตีหัวใช่ไหม ตีหัว เห็นไหมครับ เห็นไหมฮะ ต่อยหมัด โอ้ ต่อยหมัด โอ้ ทีนี้ต่อยหมัด โอ้ โอ้ ยิงใหญ่นะ โอ้ ใช่ไหมครับ ต่อยหมัด โดนแล้ว โดนแล้ว โอ้ โดน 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 ให้ไปยืนให้อยู่ได้ เอา เอาละ แฟนมวยเริ่มชี้แล้ว เริ่มชี้แล้ว ออกแล้วลูก เออ เอาต่อยหมัด ออกหมัดให้ดีนะ เห็นไหมครับ ต่อยหมัด ต่อยหมัดดิ โอ้ ต่อยหมัดเลยครับ ต่อยหมัด ต่อยหมัด